ថ្ងៃនេះគឺយើងមើលទៅលើតម្រង Lewis ឬក៏យើងហៅថាភាសាអង់គ្លេសគឺ Lewis បាទ structure បាទអញ្ចឹងតម្រង lain គឺយើងមើលទៅលើត្រង់ខួបគីមីរបស់យើងគឺយើងអត់មើលទាំងអស់ទេគឺយើងមើលទៅលើតែ hydrogen បាទបូកាបូនបាទអាសូតអុកស៊ីសែននិងហ្វ្លុយអូបាទយើងដឹងហើយថា hydrogen គឺមានវ៉ាលង់1បាទហើយបូគឺវ៉ាលង់3កាបូនមានវ៉ាលង់4បាទហើយអាសូតមានវ៉ាលង់3អុកស៊ីសែនមានវ៉ាលង់2ហើយពួកហ្វ្លុយអូនឹងគឺមានវ៉ាលង់1ដូចគ្នាដែរគឺ hydrogen គឺបង្កើតបានសម្ព័ន្ធ1បូបង្កើតបានសម្ព័ន្ធ3កាបូនបង្កើតបានសម្ព័ន្ធ4អាសូតបង្កើតបានសម្ព័ន្ធ3អុកស៊ីសែនបង្កើតបានសម្ព័ន្ធ2ហើយ fluor បង្កើតបានសម្ព័ន្ធ1បាទទាំងអស់ហ្នឹងគឺមានបាទ fluor chlorobrom ion គឺទាំងអស់ហ្នឹងគឺអាចបង្កើតបានសម្ព័ន្ធ1ហើយបើយើងមើលទៅលើគេហៅថាការបង្កើតសម្ព័ន្ធវិញ hydrogen បង្កើតបានតែមួយគត់បាទ hydrogen គឺបង្កើតបានតែមួយគត់ហើយបាទបូដូចគ្នាដែរគឺយើងមានបូមានកាបូនហើយក្នុងនឹងគឺមានស៊ីលីកបាទស៊ីលីកនបាទបង្កើតបានសម្ព័ន្ធ4ដូចគ្នាហើយបាទផូស្វ័តហើយនឹងស្ពាន់ធัวគឺបង្កើតបាន2ដូចគ្នានឹងអុកស៊ីសែនអ្វីដែលខ្ញុំចង់បញ្ជាក់ខ្លះនេះទៀតគឺតកតងនឹងបាទការបង្កើតសម្ព័ន្ធហើយនឹងបន្សល់ទុកនៅគូទ្វេតាអេឡិកត្រូនឬក៏គេហៅថា lone pair ជាភាសាអង់គ្លេសបាទ lone pair ដែលអាសូតគឺមាន lone pair 1បង្កើតបានសម្ព័ន្ធ3បាទហើយអុកស៊ីសែនមាន lone pair ចំនួនបាទចំនួន2បាទដូចគ្នាដែរដូចស្ពាន់ធัวក៏ដូចគ្នាដែរបាទគឺមាន2 lone pair 2បង្កើតបានសម្ព័ន្ធ2ហើយចំពោះពួក fluor គឺបាទទាំង fluor chlorobrom ion ហ្នឹងគឺមាន lone pair ចំនួន3ហើយបង្កើតសម្ព័ន្ធ1បាទឥឡូវយើងមកមើលការសរសេរយើងបញ្ជាក់ម្ដងទៀតគឺតកតងនឹងសម្ព័ន្ធ Lewis គឺ hydrogen បាទ hydrogen បង្កើតបានសម្ព័ន្ធ1បាទ carbon បង្កើតបានសម្ព័ន្ធ4អាសូតបាទបង្កើតបានសម្ព័ន្ធ3ហើយនៅសល់ lone pair នៅសល់ lone pair 1ណានៅសល់ lone pair 1មួយគូមួយនឹងគឺមួយគូណាបាទហើយអុកស៊ីសែនក៏ដូចគ្នាដែរគឺបង្កើតបានសម្ព័ន្ធតែ2ទេហើយនៅសល់ lone pair ចំនួន2ណា for fluor គឺបង្កើតបានសម្ព័ន្ធតែមួយទេបាទតែ lone pair របស់វាគឺនៅសល់ចំនួនបាទ3គឺគូទ្វេតាអេឡិកត្រូនវានៅសល់បែបនេះគឺដើម្បីឲ្យយើងត្រូវចាំអានឹងកន្លែងនឹងឲ្យរឿងស្ទាន់តិចទៅងាយស្រួលក្នុងការសរសេរទម្រង់លូវីសបាទឥឡូវបើយើងសាកល្បងសរសេរមួយគឺថាCH4 បាទតែយើងសរសេរមិនបាទជាង CH4 យើងឃើញតែកាបូនបាទជាងកាបូនហើយមានដៃ4បាទមានដៃ4ភ្ជាប់ជាមួយនឹង hydrogen ចំនួន4អញ្ចឹងដាក់ hydrogen 4មកโอเคជាមួយទៀតបើសិនជាខ្ញុំសេបើជាអ្នក CH3OH CH3OH អញ្ចឹងយើងអាចសរសេរមកបាទគឺយើងដឹងហើយគឺបាទកាបូនគឺយើងមាន1ហើយកាបូនមានដៃ3មានដៃ3អញ្ចឹងយើងដាក់ក្នុងដៃនីមួយៗយើងដាក់ hydrogen ឲ្យមក3គ្រប់ជាប់នឹងកាបូននេះគឺយើងត្រូវមានបាទមូលគឺអុកស៊ីសែនណាមូលគឺអុកស៊ីសែនតែភ្ជាប់នឹងអុកស៊ីសែននេះគឺមាន hydrogen 1ប៉ុន្តែយើងដឹងហើយណាបាទអុកស៊ីសែនគឺមានដៃ2ហើយនឹងមាន lone pair 2ណាមានដៃ2 lone pair 2គ្រប់ហើយណាគ្រប់ហើយបាទឥឡូវយើងសាកតមកមើលមូលគឺតទៀតគឺ CH3 CH2 បាទ NH2 ចឹងយើងមើលបើសិនជាបាទយើងដឹងថាកាបូនទី1គឺយើង
มียนได้บุญหายมาแต่ได้ตั้งใบนั้นคือมียนอิโดซันใบนะมีนอิสมโตอิโดซันใบบ่าให้จบตัวหนึ่งกับบอลมุ้ยคือมีนกับบอลมุ้ยติดได้มีนได้บุญด้วยขนาดไหนแต่ได้ปีคือมีนอิโดซันปีไงจบตัวหนึ่งโมเลกุลมุ้ยติดคือโมเลกุลอะโซดได้อะโซดนั้นยังดังไงคือมีนได้ใบแต่ได้นี่มือหนึ่งมือบาวีคือจบตัวหนึ่งอิโดซันได้ขนาดแต่อะโซดนั้นสายบ่านั้นสั่นลนเพียบ่าลนเพียปีสมโตมุ้ยโอเคจังอุตหอมุ้ยติดคือเตี่ยตรงหนึ่งบัสันจียังมีโมเลกุล CA CA บ CA ปีไอ CL ยังไอพอวิดีโอให้ไอซาลบองบ้านตอนที่เชื่อบัสันจียังดังไงคือตีมุ้ยคือยังมีกระบอนปีมาช่วงนี้ให้กระบอนตีมุ้ยคือยังมีอิโดรแซนบพี่ชอบคนนี้กับบอลที่ปีคือมีนอินโดรแซนอินโดรแซนปีให้โดยคนนี้หนึ่งอสูตรได้คือพี่ชอบตัวหนึ่งโมเลกุลคลอได้โมเลกุลคลอนั่นคือมีนทวิตาลกูทวิตาลิตรงคือจำนวนใบโอเคคือโดยตัวหนึ่งฟลูออร์ได้โอเคจังยื่นสารบองเพื่อสื่อต่อที่ทำบัตรสัญชีโมเลกุลประเภทนี้เป็นคือชีบะ C H ใบ C H ใบ C H ใบบะโมเลกุลปีนี้คือยังไงสื่อบ้านถ้ากระบอนตีมุ้ยบะคือมีได้บุ้นช่วยตัวหนึ่งออกซิเจนช่วยหนึ่งกระบอนมุ้ยที่จะมีได้บุ้นได้ไดตั้งใบคือมีนอิโดรไซน์มวยมวยป่ะมีนอิโดรไซน์มวยมวยจึงยังบานหายป่ะอยู่มาเกินหนึ่งอุตหอมุติสบัสันจียังมีนโมเลกุลประเภทจะเจีย C H ใบ C H O ป่ะจึง C H ใบ C H O แต่ยังควรจะเสียอยู่ไหมยังดังหายกับวันที่มวยคือมีนอิโดรไซน์ใบป่ะยังจะเสียมั้ยให้ชอบตัวหนึ่งกับบอลนั่นคือมีนกับบอลมวยตีมาปัจจัยแต่ยังกูถุยอย่างไหมยังกูเสียโอเอจังบางยังเสียโอเอจังยังหนึ่งโอเคโอเอโอเติร์มีนมาวิตรตุ่มหลวงหายปัจจัยกับบอลยังบานได้แต่ปีเตโอเคกับบอลบานได้แต่ปีเตจังยังกูถุยไหมมาจังจำลายคือยังถือดักกับบอลถึงปีนึงอ๋อในปีช่วงตัวหนึ่งออกซิเจนได้ใช่ไหมออกซิเจนเป็นในปีให้กับบอลกับบันไดเลิกใบได้จึงได้ซ้อมมือที่คือดัดต่ออิโดรไซน์ช่วงตัวหนึ่งอิโดรไซน์โอเคจึงมอลกินนี่คือชีมอลกินอะไรอีกนะคืออะซิตาลีอะซิตาลีสมโตกี่เฮาท่าอะซิตาลีไฮจีบสองอังกฤษปัตย์ยมอันเป็กคลาอันปรังเป็กคลาอันอังกฤษได้ยังดังท่าโมเลกุลในท่ารูปมวลตัวเติบบาวิ้งคือเอียบ่า C H O O A นี่คือเจอรูปมวลตัวเติบบาวิ้งโอเคจึงยังมาเมื่อโมเลกุลมุ่ยติดคือไปยังเมียน C P บ่า H บุญยังไงสารบองถือมั้ยจึงมาสั่นยืนขึ้นจึงคือยืนไอ้กูกระบอลสั่นมาบ่ากระบอลจบในหนึ่งกระบอลบ่าให้ยืนหนึ่งท่ากระบอลในมือหนึ่งมือคือมีนถ้าจะมีนอิโดรแซนปีสมัยนี้บ่ามีนปีสมัยนี้ดังนั้นยังไงจะเสียอิโดรแซนปีบ่ายืนบ่าดับปีมาบ่าสองครั้งยืนไอ้ดับท่าอันนี้ใบเฮยอันนี้มือเนี่ยบ่าอันนี้มือจึงเวียดบานดับบานเลยโอเคจังยืนถือแต่ดาในคางช่วยปีหอกคางสามปีให้กันช่วยกันถ้าดาปีดาจังปัตย์ยังดังให้ตากระบอกถ่ามีนได้บุญจังได้ปีเทียดยังเตอกูแต่ดาในขณะจังยังกูแต่ดาไทยมวยเทียดในชั้นกระบอกหลังบุญอิทธิสารมวยสมัครนี้
บัดเชิงโมเลกุลนี่คือชีวประเภทโมเลกุลระบบอัลบัดอัลคินนะชีอัลคินได้ชุมวบวิ่งคือชุมวเอทีนบัดยิ่งมาโมเลกุลประตอบที่คือ CP H P โอเคอันนี้เลขปีนะโอเค CP H P ยังยังอาจจะใส่บานมั้งยังดัดท่าบ่า C ประโยชน์ชุมวิ่งหนึ่ง C ได้ C เสียงสองครั้งนี่คือมีอิโดไซน์มีเนื้อมุ้ยมีเนื้อมุ้ยอย่างนั้นให้ใส่บอลยิงประตอบได้ซอทิสแต่ใบบานกับบอลได้บุ้นคือยังเท่านั้นแถมปีในจำกระดาษทั้งคือกระบอนบานเลิกได้บุ้นอิโดเซนสอนได้จมูกแบบใบมวยเชิงกรอบโมเลกุลนั้นคือเจียบประเภทเชื้อโมเลกุลกิทาเจียอัลคินอัลคายน์นะอัลคายน์ได้โมเลกุลนี้ชุมวิทาอะเซตีแบบอะเซติลินนะอะเซติลินโอเคแล้วยังมาเมื่อโมเลกุลนี้มาดอกแอนปีอิโดเซนบุ้นมันคือนี่คือโดยจำหนึ่งบ่า CP อิโดเซนบุ้นอย่างนั้นนะบ่าคือยังดังท่าบ่าอาโซดจบในจำนวนหนึ่งอาโซดเต้อบ่าหายยังมีอิโดเซนปีได้จบตัวหนึ่งอาโซดในมือหนึ่งมือบ่าอิโดเซนปีจบหนึ่งอาโซดในมือหนึ่งมือบ่าปัจจัยนี้ยังแต่ไทม์สมบูรณ์มือทีเด้อะไรไปปวดอาโซดมีได้ใบกระดกกรอนนั่นแต่ไว้ดียังแต่ไทม์นั่นคือแต่ไทม์โดนเพียนะแต่ไทม์โดนเพียโอเคอะไรยืงมาเมื่อโมเลกุลนี้มาดองมาคือ CH by O คือโมเลกุลไดมีนประตุกมา CH by OH หนึ่ง CH by OHB บวกมาแล้วไปใส่รูปมันนี่คือยืงมายืงมีอยู่ใส่จีโมเลกุลแต่มือที่ก่อนจะมีประตุกให้มือที่อัดประตุกชั้นบัสนียังเหมือบัสนียังใส่ฟูอันนี้ยังใส่ฟูให้ยังตีอย่างเงี้ยบ่าไม่ทันจังบางไฮแต่กลายฟังชั่นอลกรุ๊ปบ่าไอฟังชั่นอลกรุ๊ปก็ยังใส่บานจังเท่าไหร่บ่าปัตย์ยังจังอะไรยังติดท่าอันนี้คือมีนเหล็กหนักที่เขา positive กับ partial charge partial bond เมทาวีบัดบองอะไรตรงคลา partial ดอกเมทาวีตัวบานอะไรตรงคลาនៅក្នុងសម្ព័ន្ធបាទនៅក្នុងសម្ព័ន្ធហើយបើសិនជាណាបើសិនជាសម្ព័ន្ធនឹងតើបានដាច់ណាសម្ព័ន្ធនេះតើបានដាច់ break ខ្លាំងនេះបាទអេឡិចត្រូនគឺត្រូវបានមកអុកស៊ីសែនទាំងអស់ហើយអ៊ីដ្រូសែនគឺអត់មានអេឡិចត្រូនទេអញ្ចឹងបានបន្ទុកបូកអូខេប៉ុន្តែអុកស៊ីសែនគឺបានបន្ទុកมันเป็นตุกดอกดูชนิดออกซิเจนโมเลกุลนึงคือกูตายยังไงจะเสีย C A by O ดอกบ่าแต่ดอกนึงคือวิตุตัวบ้านกูทวีตาเลยตรงมวยกูนะบ่าทวีตาเลยตรงมวยกูทวีตาเลยตรงมวยกูจึงมีการเลิกทวีตาเลยตรงคือมีมันตุกมีมันตุกดอกจะมาสัญชีวีมีมันตุกโบวิ้งคือวิคือมีในทางโมเลกุลมวยนี้นะอะไรยิ่งลบสมตองยังหลับตานี่ให้ฉันไม่ได้ทาโมเลกุลมวยนึงคือเวียมีนบ่าคือเวียมีนบ่าเวียมาจับอิโดรไซน์มวยติดบ่าโดยเวียโยกูทวีตาเลยตรงนี้หมอเอาอิโดรไซน์หน้าใบบังเกิดบานเชียร์มิดเดิลเพียบจมูกนี้ได้ตัวตัวบานโมเลกุลมันนี่คือ CH by O บ่าฮะปีนะโอ้ปีได้โมเลกุลนี่คือมีบรรทุกโบไฮโดรนพีวีซอมันโดนพีวีซอตะมวยบ่าดังนั้นบัสนจีวีวีตัวบานโลนพีคือมีในท่าวีมีบรรทุกดอกบ่าวีเลอร์ปัตตาบัสนวีเอาอีกี่อ้ายบางไงใบนำใบบังเกิดสมปวนเวียบัดบางหลนเพียบเวียคือมีเป็นตุกเบาคือมีท่าเวียขวานะเวียขวาอิเล็กตรอนเฮ้ยเลอะมีเป็นตุกดอกขวามีเป็นตุกเบามันจะมีโดนนิ่งจับตรงนั้น